ស្តីលោកអ្នកនាងបានអ្នកស្ដាប់វិទ្យុខ្មែរពិភពលោកជាទីគោរពរាប់អានចាប់ថ្ងៃនេះនាងខ្ញុំខៀវរតនាសូមជូនកម្មវិធីផ្សាយរបស់វិទ្យុខ្មែរពិភពលោកសម្រាប់ថ្ងៃសុក្រ11ខែស្រាប់ឆ្នាំរកានុប្បស័កពុទ្ធសករាជ2561ត្រូវនៅថ្ងៃទី18ខែសីហាគ្រិស្តសករាជ2017ចាស់លោកអ្នកនាងនិងអ្នកស្ដាប់ជាទីមេត្រីក្នុងការផ្សាយរបស់យើងខ្ញុំនៅថ្ងៃនេះលោកអ្នកនាងនឹងបានស្ដាប់នាទីសម្លេងរំដោះជាតិខ្មែរដោយថ្ងៃនេះលោកសសវណ្ណអ្នកនាំពាក្យចលនារំដោះជាតិខ្មែរសន្ទនាជាមួយលោកវិជ្ជបណ្ឌិតច័ន្ទអានសេងនៅប្រទេសបារាំងស្ដីពីយុទ្ធសាស្ត្ររបស់យួនដើម្បីលេបយកទឹកដីខ្មែរនិងដំណោះស្រាយតាមដោយនាទីសៀវភៅមេគាទៅកម្មសោនិតកម្មរៀបរៀងដោយលោកបណ្ឌិតយឹមឆេងសូននិងអានជូនដោយលោកសានសវិតបន្តមកទៀតនាទីតន្ត្រីប្រចាំថ្ងៃនាទីព្រះពុទ្ធសាសនាសម្ដែងដោយព្រះដេជគុណសានសុជាស្ដីពីព្រះនិព្វានបន្តមកមាននាទីសៀវភៅរឿងអង្គការជានរណានិពន្ធដោយលោកយាយទៀងអានដោយលោកសានសវិតរួចហើយបញ្ចប់កម្មវិធីផ្សាយថ្ងៃនេះដោយនាទីប្រវត្តិសាស្ត្រខ្មែរប្រចាំថ្ងៃសុខរៀបរៀងដោយលោកមីសុភីចាស់ហើយជាប្រធាននេះសូមអញ្ជើញលោកអ្នកនាងស្ដាប់នាទីសំឡេងរំដោះជាតិខ្មែរដោយលោកសសវណ្ណអ្នកនាំពាក្យចលនារំដោះជាតិខ្មែរសម្ភាសជាមួយលោកវិជ្ជបណ្ឌិតច័ន្ទអានសេងនៅប្រទេសបារាំងស្ដីពីយុទ្ធសាស្ត្ររបស់យួនដើម្បីលេបយកទឹកដីខ្មែរនិងដំណោះស្រាយបញ្ហាជម្រាបសួរលោកអ្នកស្ដាប់វិទ្យុខ្មែរពិភពលោកជាទីគោរពក្នុងកម្មវិធីរបស់ចលនារំដោះជាតិខ្មែរថ្ងៃនេះយើងខ្ញុំសូមជូនកិច្ចសន្ទនារបស់ខ្ញុំជាមួយលោកវិជ្ជបណ្ឌិតច័ន្ទអានសេងនៅប្រទេសបារាំងដែលលោកជាសមាជិកស្ថាបនិកនៃចលនារំដោះជាតិយើងខ្ញុំសូមអញ្ជើញលោកអ្នកស្ដាប់កិច្ចសន្ទនានេះដូចតទៅលោកបងដែលបានផ្ដល់ឱកាសឲ្យខ្ញុំបានបញ្ចេញមតិជូនអ្នកស្ដាប់វិទ្យុខ្មែរពិភពលោកខ្ញុំសូមជម្រាបថាខាងសង្គមខ្ញុំនៅឆ្នាំ1977ខ្ញុំបានធ្វើសមាគមមួយឈ្មោះសមាគមខ្មែរទូទៅនៅបរទេសជាភាសាបារាំង Association Générale des Khmer de l'étranger AGCE ដែលមានអាយដាមសិនសានជាប្រធាននៅប៉ារីសខ្ញុំប្រធាននៅខេត្តទូលូសហើយក្នុងរយៈកាលសមាគមនេះយើងបានជួយជួនធ្វើខ្លួនទាំងបារាំងជាទទួលមកជប៉ុនហ្នឹងយើងបានទៅជួយដូចជាបកប្រែខាងភាសាទៅជួយរកការឲ្យគាត់ធ្វើជួយប្រាប់ទំនៀមទម្លាប់របៀបរស់នៅនៅជប៉ុននឹងមានកណ្ដុងនាមជាសមាគមពួកយើងខ្ញុំបានធ្វើរឿងហ្នឹងបន្ទាប់ពីសមាគមមកលោកតាទៅលោកតាសិនថាបានបានបង្កើតរំសេចជាតិរំដោះប្រជាពលរដ្ឋខ្មែរនៅឆ្នាំ1979ហើយនៅក្នុងចលនាហ្នឹងខ្ញុំនិយាយនេះទៅគឺថាជាមន្ត្រីជាន់ខ្ពស់មួយរបស់រដ្ឋសេជាតិហ្នឹងបាទយើងក៏បានខំរលីរកទៅជួយការតស៊ូនៅជាដែនហ្នឹងតែហ្នឹងរឿងផ្ទាល់ខ្លួនរបស់ខ្ញុំបាទរឿងផ្ទាល់ខ្លួនរបស់ខ្ញុំដែលខ្ញុំបានជួយកិច្ចការសង្គមឥឡូវជំនួសសួរថាហេតុអីបានខ្ញុំចូលរួមចំណែកជាមួយនឹងចលនារំដោះជាតិខ្មែរខ្ញុំសូមជម្រាបថាលោកឃ្លាំងមឿងបានទីនីវជាច្រើនដងតាម Facebook ហើយខ្ញុំបានចូលមកគឺថាមួយខែក្រោយដែលចាប់ទុកពេលវេលាហ្នឹងដឹកគិតនឹងមិនមែនថាឬមិនទុកចិត្តឬអីទេព្រោះខ្ញុំឃើញឯងពូកាឯងឃើញការជាអាងសម្ដីអាងរបស់លោកបូនខ្ញុំជឿ 100% ហើយប៉ុន្តែតែខ្ញុំទុកពញាពេលហ្នឹងដោយសារទីមួយខ្ញុំចាស់សុខភាពមិនទៅមុំតមម្ល៉េ
hay chết rìa chỗ rừng chỗ đào trong vùng thấp đặt chết chỗ đại sa tha ngày đi ngày khơi này kia thứ ba phải chia tôi rót cơm ăn hay đào những mưa nông lạnh tu ca rồi bỏ cho nên là đồng bạc chết cơm ăn kiếm tiền chất nên tên mà cô ca nắng được chỉ mối người ta mai những nơi cao mà làm thì cùng yun tức na khỏe nơi cao mà làm thì cùng yun chặt tăng được xem còn buồn đối chất thật buồn một hay kịp xe kết người ta nơi cao mà làm thì cùng yun nắng người ta bị ban ตัวเลยสกมาเอาคณะปะปิจิจวนกัมพูชีได้เวียบานประกาศสนามบอลบุรีรัมย์นั้นกันกับตัวนั้นเป็นการกับระเบียบมัชยาระเบียบกระปุกลุยปะปูกรุธานิยมที่ท่าให้จิตใจตัวหนึ่งมีดักน้อมคณะปะปิจิจวนคณะปะปิจิจวนนั้นเสร็จแต่ปูในปลายปุยชาจุนนนปลายปุยชาแบบจุนนนปอลโปจุนนนเฮงจิมเรเฮงจิมเรนนั้นคือท่ากุมดิจันเฮงกุมดิยูนนั้นปะปูเมียนนั้นช่วยเอาเมียดากัมพูชียืงบัดบังเมียน ตัวสมบัติทอมจีดเมียนรายตรงใดเมียนจีบใช้เกาะกลางได้มันมาไทยมันมองอะไรนึกว่าเมียนนาหรือว่าต่อว่าเยอะมาเวียนได้ที่ไหนก็ท่ายิงคืนท่าสลัดทอสังคมขมายมักเกลี่ยต่างช่องต่างช่องมองตัว ได้ชาติบอบเธอคนยมกิจบอบเต้นนั้นคือท่าวิบบัตให้เป็นเรียนจำนวนกุมกิจคุมนี้นั้นตัวอัยสมาได้เชียนยมบางยังไงนั้นคือท่าพัตเตอร์ลิงอลิงจูจวนแตงเนี่ยแตงโน้คือท่าตะกี้บุกปูเราเปิดปีเลี้ย โดยสารลำไส้ที่สองจะดำตรงปีจมูกนี้นี้คือการวิทย์ในระบบเวียดนามมองเลยการบิดเบี้ยตามระยะการโจมตั้งตีลมเนื้อเลือดติดในขมายระบบอันนี้เป็นส่วนยวนของฉบับกลมปวงชื่นเลื่อนติดมุกชกโช ได้นำเอาสิทธิพิเศษในประเทศขึ้นมายื่นกำปองคือดำเนินชั่วไปรบที่เอาสารของเกลอจัดเขานี่ในที่บูนในเขียมเป็นเจ็ดได้ที่ทานอยู่ใบหมอกพระหมอกปูได้ตั้งครูนทาจินเนี่ยพระประตูระบบเมริชานจริงปูนี้คือทา ตามการสังเกตบอกเขียนว่าขมิ้นสมัครทุกทีหรือขมิ้นสมัครพิษหนึ่งตีพลัดโดยระบบหนึ่งที่เอาชิโมทามระบบในริชานั่นเองตามเดิมอยู่ก็คือท่าปูนั้นกรณ์จะกรมบอกประเทศแต่ยองอยู่ไม่ช่วยเกี่ยอาชีพใครขมิ้นบานพอประโยชน์ไอ้ ตอนต่อชีวิตชมรุ่งเอาเชื้อสักมาหรือเลือดเลี้ยงขนมอนาคตขังมุกนั่งจำนึกจำบูนขังกูการบ่เจ้าหน้าตรงบ่จิตไม้ได้จำบางอันในจำเป็นจัดเป็นจัดจิตมุขสมสมองคน ฉันจำจังทรงมองเวตาช่วยปัญญาดาวบองพระองค์ขมายในขนมสังกัดสังยนอย่างนั้นดำใบอากี
chưa từ lời chọn này dương thành dương bất kia đúng đó chết mềm mình mềm khai khai đôi là mềm những đằng khác khác là cả vui mà hơi mà xong ở quần sự mà khéo người ta dương thương biểu nia từ bóng bồn chỉ vừa thôi เนี่ยเนี่ยสนาจิตจึงอยู่จึงเชื่อทํามันคว้าได้ในมีจรรย์นะแต่กันเนี่ยมันดังตองตะลือไอ้ปึ้งแตะลือนอนาไกลนั้นได้ทั่วเอามีการปาจึงมีปาปิปัวยังคืนโดยอ่ะมีเจ้าละนานาเดินทาเพื่อจะเป็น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 เ
dương khuôn dương ôi sát nâng tìm mò tông dương tình thế khả nông cắt này nâng kì chơ chì cắt này dù ổng quái mình thuê phim bàn phim đối chá dương tâm dù bó kéo cái tâm miên là bùm phô đình bùm phô bùm phô rừng khả nà chết ôi đào dù chôn khả nà chì phì ôi lúc chưa tha bị bố dưng đăng ấy rồi bóp dưn rồi bóp trên tiên bóp trên ấy cái lúc ấy ra chỉ nói là cái cam cắm cái lúc là hồ đào sát sanh à đấy cái do bóp như ấy thì chỉ tung chiu tung tung cao tu ấy ở đây bàn chân dưng trong ôi dù chôn dưng dù tự nhiên ta tự ta vô bộ vô ta xa mà từng riêng con khám ai là nguyên bụng phô rừng xa nà chiếc kiếm đăng tha rừng ơn ứng chỉ rừng du hoàng ngoan mà anh thua tiên mạng liên á tầm ta dù bọt nhóm miên đất tầm nâng á mình khơn cháy lực bị ọc rôm dù chuồn đứng rồi chạy ngớp to tăng chỉ mỗi những phụ lạc ca chỉ mỗi những phụ chuyên tiên trong học quân bạn chẳng bạn học quân chẳng được lìa bỏ bạn tao từ tiền ấy cứ chúng phúc ti phẩm bay này sửa khấu mẹ kia cho thật cán sao cần nên được cắm với chìa Campuchia này miền chấm nòng chơi thá ca vị vuốt này cho là ná cùng mình đi Campuchia không tôi sẽ vất cho nam mà phần buồn rồi học sập sản xuất trong giờ nào nâng ca anh vuốt nấu Campuchiaនៅថ្ងៃទី9ខែវិច្ឆិកាឆ្នាំ1953ប្រទេសកម្ពុជាក្រោមការដឹកនាំរបស់សម្ដេចនរោត្តមសីហនុបានប្រកាសទទួលឯករាជ្យពីប្រទេសបារាំងក្រោយពីឋិតនៅក្រោមអាណាព្យាបាលអស់90ឆ្នាំប៉ុន្តែបញ្ហាមិនទាន់បានត្រូវដោះស្រាយទាំងស្រុងនៅឡើយទេកងទ័ពវៀតមិញនិងកងទ័ពអ៊ីស្រាអែលនៅតែបន្តការប្រយុទ្ធជាមួយកងទ័ពរដ្ឋាភិបាលនឹងខិតខំកាន់កាប់តំបន់ដាច់ស្រយាលផ្សេងផ្សេងនៅវៀតណាមនិងឡាវដែលជាប្រទេសពីរនៃឧបទ្វីបឥណ្ឌូចិនដែរនោះក៏នៅមានការប្រយុទ្ធគ្នារវាងកងទ័ពដែលមាននិន្នាការមនោគមវិជ្ជាពីរផ្ទុយគ្នាម្ខាងគ្រប់គ្រងដោយពួកបារាំងហើយពួកម្ខាងទៀតដែលច្រើនប្រកាសថាជាពួកអ្នកស្នេហាជាតិនិងប្រឆាំងពួកអាណានិគមចូលរួមនិងគ្រប់គ្រងដោយពួកកុម្មុយនីស្តវៀតណាមដើម្បីសម្របសម្រួលបញ្ចប់សង្គ្រាមឥណ្ឌូចិនលើកទី1នេះពួកប្រទេសមហាអំណាចបានកោះប្រជុំជាសន្និសីទអន្តរជាតិមួយដើម្បីបញ្ចប់ចំនួនអាវុធដ៏រ៉ាំរ៉ៃនេះនៅខែកក្កដាឆ្នាំ1954សន្និសីទស្តីពីបញ្ហាឥណ្ឌូចិនបានឈានដល់ការព្រមព្រៀងសម្រាប់ករណីកម្ពុជាវាខុសបន្តិចពីករណីប្រទេសវៀតណាមនិងឡាវប្រទេសនេះជៀសផុតពីការចែកប្រទេសជាពីរចំណែក
แต่กรุบกรองได้มโนกุ้มวิจิตรนโยบายเซิงขี้นี่ได้สาการต่อสู้มาแต่ดสวดสวายได้ปฏิพูกัมพูชีในไอซ์สันนิสันุสันนิสันบานดำเราเอากองทัพบอร์เตได้สำดาวดอลกองทัพเวียดมิงเราแต่ดอเจงปีประเทศนี้ดำไปเรียบจำประเทศอัตเตอร์ชีประเทศเมียนไอกรีชอธิปไตยตัวเจยันนี่ก็ได้กองทัพเวียดมิงเหมือนบานสโตรูดดอเจงปีกัมพูชีเพลียมเพลียมนู่นเต้รหดคายตุลาชนำมาเป็นประมูลร้อยห้าสบุญสมดายรัมเชนุบันดักนำปฏิบัติการสักสามเมื่อกี้น้องโกลบมน้องดึงกำจัดกรมกองทัพเวียดมิงโตยโตยดอกดอทอยเต่าเพี้ยขังเล็กประเทศอ่อยเจงปีกัมพูชีประกาศสำคัญดำเนินเตะโตหนึ่งประเทศกัมพูชีน้องกิจปรุงเปลี่ยนกรองเจนายมวยเทียดกู้กาใจแหละคันจะมาละท่ากับบอชนาทเรื่อเรื่องน้ำนางเรียเราตายประพฤติเต้านกนกชนะมาเป็นประบุนร้อยห้าสิบแปมนี่จะกะบ่าวกาอ่อยขมายกรุบนินเนกาจะร่วมถวยกาต่อสู้ตามแบบนโยบายวิ่งจะเจียงกาประตุสลายคณีตามพลาวดกับบอชนาทนี้ดำเราอาเมียนกาทรุปินิตได้คณะกรรมการอันตรายเชียร์ทางวัตรุตราคอมมิชชั่นอันเตอร์เนชั่นแนลเดอะคอนโทรลดานมิ้นเนี่ยดำนางมาปีประเทศโปโลนอินเดียหนึ่งแคนาดาได้เจอประเทศประกันนิ้นเนี่ยการนโยบายเซิงเนี่ยโปลคือคอมมิวนิสต์อภิเชกรัฐหนึ่งเสรีประชาชนกัมพูชีเพื่อจะเชื่อเจตหาสังเครียมหรืออาสันเตศกในกัมพูชีหนึ่งดาวที่บรรจบกัมพูชีบันตะตัวไอเกเรียกองทัพประเทศทั้งอ้อรวมแต่งกองทัพบรังเซสซอลแต่งพวกคอมมิวนิสต์หนึ่งเยเมนบันยลพร้อมจะเจงปีประเทศนี้ได้ตามกิจปรุงเปลี่ยนในสันนิษฐานรองเชนาลดำไปบังคับปริยาการสำหรับถูกกาบอชนาลมุ้ยดาวิสไรผู้เวียดนามคางจึงแต่ตัวกาเกียบสังกัดอย่างคลั่งปีสำนักผู้เจนหนึ่งแต่บรรทัดเป็นตัวปีโซเวียตบานประชุมมุกตัวหนึ่งการกลุ่มเรียมกลุ่มหายโจทัวอันตรากุมระบบอเมริกอย่างสมบ้าในอินโดจีนในซาธาการบรรจับสังเครียมในเกาหลีทัวร์กองทัพอเมริกดาวีประโยชน์นอตินุอาเงี่ยมาเถอการประโยชน์ในภูมิเพียรนี้วิ่งมาดองฮันนี่ฮัยเวียดนามสกัดยลพร้อมประกอบเพียรทางตะบงนั่งประเทศกัมพูชีได้โดยยกอัตเตพิบเอาเมียนเวียดนามทางจึงนั่งประเทศลาวมวยภายในดันเมียนพร้อมประตอลจบนั่งประเทศลุ่นผู้คอมมิวนิสต์ขมายหากเมียนบานตะตัวละไว้ซะปัตตาผู้โซเวียตเตียงเจนนั่งเตียงผู้เวียดนามก็ปมตันประทอยประธานช่วยผู้เกิดได้มูลนิธิเป็นตัวนี้มวยจำนวนท่อมบานสวากุ้มในรีเรย์ในไอเกเรย์ระหว่างกัมพูชีได้บรังบานประกอบเอาไว้ให้สมราชเจ็ดวิลมาโรนเอาจมูกครูซาวิ้งรู้จักเฮ้ยปัตตาขมาเนี่ยต่อสู้มวยจำนวนทีสได้เอาการอาวุธประกิสมาจมูกปุ่ยเวียดมิงเตรียมประชุมนั่งจมเรือปีเกตระเทกาเจอเรือระเวียงกาซาลบองโรนเอาขนมประเทศกัมพูชีหรือก็สกัดเพื่อตามสำนักปู่เวียดนามดอยเนื้อเตะครุ่นต่อการประเทศเวียดนามขังเชิงเส้นดำไปร้องจำเพื่อสังเครียมรุมดอกมุ้ยเซนเตียดดัดโตรตรองในปู่เวียดนามปู่ขมายเนี่ยต่อสู้เชียงมวยปันเนี่ยสกัดเจือโยกกาเพื่อเนื้อเตะครุ่นต่อประเทศเวียดนามขังเชิงดอยเพื่อจานบรรลำครุ่นจมูกกองทัพเวียดมิงมุ่นจะเจนเตอร์ปู่กรมนิเวียดนามนายน้ำเนี่ยต่อสู้ขมายเอาบัญชกกาต่อสู้อาวุธหนึ่งประตูต่อเชียต่อสู้นโยบายวิ่งพร้อมแต่งบันจัดตั้งคณะกรรมาธิการมาชุมมาดาสันได้เมียนสมาชิกปรำรูปกลายมาขนมจำนำชวนกรมนิษฐ์หมายคละก็เต่าตามเวียดมิงมวยจำนวนเลียชบปีกาเงี้ยไอ้มวยจำนวนตีดได้หนอเสซอลวิลโจลมาพนมเป็งขนมกลบมน้องบรรทออสการ์มาเพียบนโยบายสำหรับปะกรมนิษฐ์ได้ขนมนู่เมียนตูสมุดนวลเจี๊ยสลดซอหนึ่งศอกทั่วกลายมาบันเทาเกสเกลท้าเจียวอนเวทจะดามกัวก้อนสมเกลท่าทวีบาปูเกทัดขนองจรนานโยบายแต่มวยเมนปันใต้การร้อนเนาหนึ่งโทษกรรมอภิเษกจารกรมดิชนะนำเมาหนาเพียบเหม็นตกจัดเขี้ยหนึ่งการแขว้งกำหนดเขี้ยภายในโยบายมวยอย่างจีริจิเร่ดาจีหายนำต่อดาวการเทววิสัตถกรรมเพิร์ชขนองระยะกาลมาเพย์ชนำกร่อยกร่อยแต่กรมสลดซ้อล้างกันอำนาจน้องบรรดาปู่ขมายดัตนิรเตคลุ้นเตาเวียดนามเมียนจนกรมนิกัมพูชีสำคัญสำคัญโดยเจียเซิงออกมิงแก้วมณีซิวเฮงนึงโซพึมจะดาม
ប៉ុន្តែមានតែសឹងអុកមីងដែលជាកម្មាភិបាលដឹកនាំបកម្នាក់ប៉ុណ្ណោះដែលបានសម្រេចចិត្តរស់នៅក្រុងហាណយហើយនៅទីនោះក៏បានក្លាយជាមេដឹកនាំបកប្រជាជនបដិវត្តន៍ខ្មែរដែលមានលក្ខណៈក្រិនតាជានិមិត្តរូបអ្នកដឹកនាំដទៃទៀតបានសម្រេចចិត្តវិលចូលស្រុកវិញជាបន្តបន្ទាប់ក្រោយពីស្នាក់នៅវៀតណាមមួយរយៈដូច្នេះក្រោយសន្និសីទសន្តិភាព ក្រុងប៉ប្រជាជនបដិវត្តន៍ខ្មែរដូចជាមេដឹកនាំលំដាប់ទី2គឺស៊ីវហេងដែលធ្លាប់មានតួនាទីជាអតីតមេបញ្ជាការកងទ័ពអ៊ីស្រាផងត្រូវទទួលចាត់ចែងដឹកនាំចលនានិងទទួលខុសត្រូវខាងជនបទឯទូសមុទ្រជាមេដឹកនាំម្នាក់ទៀតក្នុងលំដាប់ទី3ទទួលកិច្ចការឃោសនាកសាងបកនៅក្នុងរាជធានីនិងតាមទីរួមខេត្តនានា ពួកកុម្មុយនីកម្ពុជាដែលនៅក្នុងប្រទេសបានចូលរួមក្នុងការបោះឆ្នោតនាឆ្នាំ1906ក្នុងបណ្ដាពួកនេះមាននិន្នាការ2មួយក្រុមជាក្រុមមានសមាជិកជាអ្នកតស៊ូពីដើមដែលមានទំនាក់ទំនងជាមួយចលនាវៀតមិញដែលគេហៅថាក្រុមប្រជាជននិងក្រុមមួយទៀតជាពួកបញ្ញវន្តដែលទៅចូលរួមថ្មីក្នុងចលនានេះ ពួកបញ្ញវន្តនិងអ្នកនយោបាយឆ្វេងនិយមដែលល្បីឈ្មោះមួយចំនួនបានធ្វើសកម្មភាពដោយចេញមុខក្នុងនាមបកប្រជាជនតែម្ដងក្រុមខ្លះទៀតធ្វើសកម្មភាពដោយមានចំហដូចជាសឡុតសនិងអៀងសេរីជាអាតដោយធ្វើជាគ្រូបង្រៀនអ្នកនិពន្ធឬអ្នកកសែតជាដើមក្នុងគោលបំណងបិទបាំងការចូលរួមក្នុងបកនិងមានភារកិច្ចជាសម្ងាត់ជ្រើសរើសសមាជិកថ្មីៗទៀត នឹងបង្កើតក្រុមតស៊ូនយោបាយផ្សេងៗក្នុងបណ្ដាចំណោមពួកនិស្សិតបញ្ញវន្តនិងពួកកម្មករនៅក្រុងភ្នំពេញក្រុមមួយទៀតទទួលពេលសកម្មធ្វើការក្នុងផ្ទៃក្នុងនៃរបបសម្ដេចសៀនុដោយផ្ទាល់ពួកឆ្វេងនិយមមួយចំនួននៅពេលនោះលែងសូវនឹកនាពីការតស៊ូដោយអាវុធទៀតហើយព្រោះថាកន្លងមកការតស៊ូរបស់ពួកគេគឺដើម្បីឯករាជ្យជាតិនិងដើម្បីលទ្ធិប្រជាធិបតេយ្យតែប៉ុណ្ណោះ ប៉ុន្តែពួកបារាំងលែងជាអ្នកត្រួតត្រាកម្ពុជាទៀតហើយហើយការបោះឆ្នោតតាមទម្រង់ការប្រជាធិបតេយ្យក៏នឹងមកដល់ដែរដូច្នេះពួកគេចង់ចូលរួមធ្វើការតស៊ូតាមតែផ្លូវនយោបាយនិងកំណត់នូវកម្មវិធីនយោបាយមួយស្ដីពីទំនើបភាវូបនីយកម្មប្រទេសកសាងលទ្ធិសង្គមនិយមអព្យាក្រឹតភាពនិងការប្រឆាំងឥទ្ធិពលអាមេរិកកាំងជាដើម សម្ដេចនរោត្តមសីហនុមានព្រះអំណរនិងជោគជ័យនៃព្រះរាជបូជនីយកិច្ច។ទាមទារឯករាជ្យតែមួយផ្នែកក៏ព្រួយបារម្ភពីការបោះឆ្នោតដែលនឹងត្រូវរៀបចំប្រព្រឹត្តទៅក្នុងឆ្នាំ1906ខាងមុខដែរ។ទ្រង់បានសម្ដែងជាអ្នកនយោបាយដ៏ប៉ិនប្រសប់ម្នាក់និងមិនសូវត្រាប្រណីចំពោះពួកឆ្វេងនិយមឡើយ។ការបោះឆ្នោតប្រកាសជាធ្វើឲ្យព្រះអង្គប្រឈមនឹងការលំបាកថ្មីថ្មី អតីតគណៈបកប្រជាធិបតេយ្យដ៏មានសក្តានុពលបានកម្រើកនិងធ្វើសកម្មភាពឡើងវិញឈ្មោះទៅរកការចូលរួមបោះឆ្នោតខាងមុខបកនេះបានបញ្ចូលពួកអិស្សរជនថ្មីៗមានជួនមុំនិងកេងវណ្ណសៈជាដើម។ប្រសិនបើពួកនេះដែលធ្លាប់ទទួលបានជោគជ័យកាលពីឆ្នាំ1906មកដងរួចហើយហើយលើកនេះធ្វើការរួមកម្លាំងជាមួយនឹងបកឆ្វេងនិយមថ្មីៗទៀតដូចជាក្រុមប្រជាជនទៅនោះ បកសង្គមរាជនិយមរបស់សម្ដេចប្រកាសជាប្រជុំនឹងការលំបាកក្នុងការដណ្ដើមយកព្រៀបដើម្បីពង្រឹងប្រជាប្រិយភាពនិងធម្មពលសម្រាប់បកព្រះអង្គសម្ដេចទ្រង់សម្រេចព្រះទ័យចោះចេញនឹងថ្វាយរាជបល្ល័ងទៅព្រះបិតាព្រះអង្គសោយរាជនៅថ្ងៃទី3ខែមីនាឆ្នាំ1906តាំងពីពេលនោះមកព្រះបានរដំសរាមរិទ្ធនិងព្រះមហាក្សត្រិយានីកុសុមៈនារីរតន៍ បានคลายជាព្រះមហាក្សត្រប្រទេសកម្ពុជាវិញសម្ដេចសៀនុបានប្រើប្រាស់មុនពាក្យសម្ដីពាក្យសន្យានិងបានបញ្ចុះបញ្ចូលអ្នកនយោបាយនិយមស្ដាំនិងនិយមកណ្ដាលភាគច្រើនឲ្យរំលាយគណៈបកទុយទុយរបស់ខ្លួនហើយចូលរួមជាមួយនឹងបកសង្គមរាជនិយមវិញបើតាមអេលីសាបេតបេកឺព្រះអង្គបានសារល្បងរារាំងមិនឲ្យក្រុមប្រជាជនចូលរួមក្នុងការបោះឆ្នោតនោះទេ ប៉ុន្តែបន្ទាប់មកទ្រង់អនុញ្ញាតឲ្យក្រុមនេះចូលរួមវិញដោយសារមានការជំរុញយ៉ាងខ្លាំងក្លាពីសំណាក់ប្រធានគណៈកម្មាធិការអន្តរជាតិខាងវត្តរូត្រាដែលរៀបចំឡើងស្របតាមកិច្ចព្រមព្រៀងក្រុងហ្សឺណែវ។
จะจงกล่าวโดยมันอาจปฏิเสธอันตรากลุ่มนี้พระองค์บันเลิกกาบอชนาวต์ตัดเฟินในทุกไงที่ดับมุ้ยใครกันหยาวิ่งดับนาคเนื้อเวียนกำนาในสกรรมอภิเษกเถื่อตุกบกมันนิ่งได้กองประดับอาวุธระบบพระองค์ตะเลือกู้ประเจนโยบายต่างอ่ะสกรรมจนในปะประเจตุปไตยโรงกากลุ่มเรียมนึ่งจับขลุ่นโดยเชื่อสลดใช้ในเกณฑ์มันสะจะดำโรงกาประกวดประเจนนี้ ประเจี๊ยชนดับบ้านตะบอชนาวเมียนจำนวนประปีแสนประมวยเมินมวยปั้นประมวลร้อยหาสักประมาณเนี่ยหายเจริญรัตพอลบานพัดดอลการทุกเจ็ดเลยคณะปะเซมเซนโดยขังกล่าวคณะปะสังกุมเรียนนิยมเมียนประชาญาและสำได้ระดมเสียนุเชียสมกอลตัวตัวบ้านแปดสิบใบเพริ่ยคณะปะประเจี๊ยเทปไตเมียนรูปบาลดำไรเจเนเมตรูปตัวตัวบ้านดับปีเพริ่ย คณะประชาชนดำเนินรูปนังกอลเจียสมกอลตัวตัวบ้านบุญเพริ่ยคณะประดอเตียดโดยเจียคณะประเสริฐเพียบคณะประหาหนุ่มมานคณะประขมาไอเกเรียคณะประพลกอขมาหนึ่งคณะประเนี่ยไอเกเรียรวมโจลเคลียบันตรัมแต่มุ้ยเพริ่ยบ่เนาะการบัชนาทบันพดาลกกาดอกคณะประสังกุมเรียนในยมรบสันได้ในระดมเสียนุครองการประมูลโยบานกอไอสเตอร์แต่ต้องอ้อขนองรัฐสภีมวยพนัยในโจกใจนี่ การเมียนในสาการกลุ่มเรียมกับให้จำพวกที่ดับปรมใบกอลเบกเวียดมิงสำหรับกัมจายขมายกัมพูชีกราวมเวียดมิงประมูลขมายกัมพูชีกราวมดสำหรับขนงจงรุกเสือกาจ่าเจงไปสโลกกับน้าดอยใจดันหนุนนำมาปันประมวลร้อยสายสับปรมใบเวียดมิงสำหรับกัมจายขมายกัมพูชีกราวมยีเตียง นิเยประวัติดอชื่อจับคลอยซาหรือบกวัดขนงจนลอชนำมาปันประมวลร้อยสายสับประมุยดอชนำมาปันประมวลร้อยห้าสับบุญกัดสำอางตะเลยกาเคิญประจักษ์หนึ่งในกวัดดาสได้ปีกาบัดบังตึกใดกัมพูชีกราวมนเลิกตีปีชนำศึกษามาปันประมวลร้อยสายสับพรำดอมาปันประมวลร้อยสายสับประมุยเนียงเตียงเรียนเนาสลากรุกอซอลกรงตราวิ้งกัมพูชีกราว นทไงที่ประมุ่นไฮมีนามาปันประมุ่นโดยสายสปรัมญี่ปุ่นโจลเชลียนเปลี่ยนลุกลุยอปทวีปเอนดูเจนมวยระยะบรังโตรดอถอยนกไฮตัวลามาปันประมุ่นโดยสายสปรัมญี่ปุ่นโตรปราเจย์บรังโจลมกันกับเอนดูเจนหลังวิ่งชีวิตโอกาสดอจะลาจอลนี่โฮจิมิงประเทศในปะคอมมิวนิสต์เอนดูเจนประกาศเวียดนามไอเกเรียก นาทไงตีปีคายกัญญามาปันประมวลร้อยสายสปรัมรวยสำรัดบังการระเซเยนามไอเกเรียกสัมปันระพิบเฮาไอเคลย์หมอกท้าเยะมิงสังเกตการตรีทอมลางเนาอปทวีปเอนดูเจนโฮจิมิงเมียนกุมโรงกาตุกรวยจะใส่ถ้าบาเปลนาบารังเตาปราเจย์เตาดอทอยเจงปีเอนดูเจนยวนเตาแต่เวียดโยกตึกใดกัมพูชีกราวไม่บานพลิมโดยฉะนั้นยวนฮานอยก็ยุ่งยองใจใด ยุนขังตะบงเอาสำรับกําจายจนเจียดขมายเนากัมพูชีกราวเจียปิเซเนี่ยเจดังอย่างโคเขาเนื้อเมียนมัตโชบายก็รถเพียครวนนำกรัวซาจ่าเจงปีตึกใดกัมพูชีกราวเจโฮไฮเนื้อเลิกที่มุยสเนียดนี่ประสานะเกี่ยวท้าสเนียดเวตึกบังอัลเตรสเนียดสำรับอย่างเปรย์ใส อย่างโคเขาเมียนคลาคลาโดยต่อเติมเยมิงแต่งแต่เมาอันเชิญเรียกมากัมพูชีกราวเนี่ยแจดังเอาแต่ช่วยเธอกาองกาเลอแต่เนี่ยนาดับบานแต่ช่วยเธอกาองกาเลอมินได้บานวิลตรลับมาจูบครัวซาวิงไลยูยูมาดองเติบกรมครัวซาบานตัวตัวสมบัติระบบชนโรงกรนุกดับพญามักซัวสกตุกแต่ตัวอซอดาเซเซนุเหม็นเมนจีระบบสามัยครูนเต เราได้ขายธนูชนะมาเป็นประมวลรอยสายสปรัมตำนางองกาเลอเมาอันเชิญโลกกึมฮาวแต่ช่วยเธอกาจะมวยองกาเลอโลกกึมฮาวเมียนตีลมเนาเนาคุ้มเพื่อหึงสระกระเก้าขายตระวิ้งกัมพูชีกราวลูเวนนำมักดอลมัดเปียมขังเล็กภูมิเบนเยื่อเชื่อกันหลายในปัวเวียแต่งกับบาลเรียกมากัมพูชีกราวตมเละตึกตุนเละเติมเคียตะกอปีเนี่ย จับโลกจองสลับเสกบ่มร้องนึงเป็นโจลตกนองพระเจ้าตึกดำใบกัดกบาลแต่โนเปโนไปจะเคียดพลิกยกอาวุธตามคลุนเคียดตะกอมาเนี่ยก็วิลตรลับมายกอาวุธนอไอภูมิวิ่งจำนายโลกกึมฮาวดังดิชนอก็คอมปรังซอมเปรย์เรือบำระ
จำนองลูตราแต่บานรวยครุ่นลูกชายจำนองรวยเพลสหายกับวีสำหรับเคียตะกอดังนั้นจำเยี่ยมอ่อยสลับนั่นนึงกันไล่มือรุมปิดรวยหายโลกก็โลดจ่อตนเละบันไดครุ่นตามสายตึกระหดบานจูบตุกเนี่ยในศาสตร์มวยมาจากตุกก็ช่วยจำลองโลกระหดดอกตราไอ้ตนเละไปขังเหล็กโลกกึมฮาวก็จับสายดำนังนี่อ่อยจุดเฉียบดอกบองโอนขมายการไปเชียร์กราวม์อ่อยดังนับปุตบดกับฮู้จระบอยวนเยี่ยมิงได้จะคิดตะกอดอกโคเข้ากับนายเท่าเตียมนี่ดิฉันสังเกตเรื่องขมายการปฏิกรรมหนึ่งยุนเวียมิงกับตุ้งล้างอย่างสาหาวอจ่าเราเป็นนู่นเราตามดองตันเลยตามเปรย์เนี่ยเนี่ยเกี่ยคืนแต่ขมายอัดกบาลอันได้เต้าเมาตามตึกโจเนี่ยกูเอาสลดจัดนะนึกเต้ากูเอาอันนายอัดทอมดอกบองโอนขมายการปฏิกรรมขนมเกลียอาซอนหนูนะคางยุนเยี่ยมิงเวียนเมียนกำเพลิงมุสกะต่งเจียวุฒิจำนายขางขมายปวกเกนำเขี้ยดดได้ถือดาวกำเบ็ดควายเจียวุฒิเจียอภพนาตัวเตี้ยเนเปิลดามเมียนอาสันนุบองโอนขมายกัมพูเชียคราวมเขี้ยนเนตดักนำเต้กรุบเขี้ยกรุบบานหมดจัดตามตมนเมียนโลกตาอกญาสื่อกุ้ยดามเมียนลุ่มน้ำยางประสาถามุ้ยอาวุฒิดอมุดดอกคลั่งคลานึงดอกสะเซตอากาเปียเจียบานคือขมายเยิ้งเต้าแต่แจ้งรวมสามเมื่อกี้ปิดอ่อยบานสะดุดมุดปีขมิ้นเจียนหน้าสระลังเจียนขมายเจียงขมายเล่ยใบบักขมายมันแจ้งช่วยขมายขมิ้นซ่าหน้าอาจช่วยขมายเจียงขมายเล่ยดิฉันเนาะเปิดดัดเต้าโรงกรอดอัดบาดหนูบองโอนขมายกัมพูเชียกราวบานรวมสามเมื่อกี้เนี่ยปิดเกย์บัมเป็นการในยาเกย์เพียร์เกย์อย่างตรมเต้ามัดจับเจียปิเซกิสเกิลจบานนะท่าสาหนาเชียสเต้าหนึ่งเชียคิดตะก่อมาเลอะสักมาตัวยุนเยี่ยมิงเทวเวเวกระดอยบองโอนขมายกัมพูเชียกราวเหม็นโจยอมจะได้ขาดนับเป็นนุประซองดะทัวปานาจอจองขบันตัวตู้สไบโกตัวตึกนำใบกาเปียคล้วนตุบตัวหนึ่งครับกับเพลิงระบอสเต้ากันดาวรถสมรกโจดังกับติดกับจัดยุนเยี่ยมิงได้เลิกเนียโจหมอกพลอนดดพเตะดดวัดอารามขมายบางปอนขมาต่อสู่นำใบกาเปียจีดหนึ่งศาสนาเนื้อไข่คลั่งหนึ่งปนเลี้ยวเมียนภูมิขมาคลาดเนื้อชงายได้สรยาลโดยเจียภูมิก็ประหารยาร้ายพนาวันได้ดำกินดำเย้ยหนึ่งเปรย์โฮพงเจดามหายมันตันบัดดังพฤติการในการต่อสู้รบบางปอนขมาเนื้อไข่ตราวิ่งเนื้อไหลยวนเยี่ยมิงโยธาปัญญาเปิลตุกยูตัวเตี้ยมันบานเต้อาจบรรดาและเมียนกรุณาดอลเวียทุกคนนะยังเตี้ยบารังกุมปงเวลุกส่องข้าวอิงโจลกันกับยกตีกรงเนียเนียซึ่งถึงอ้อหลังเวงหายยุนเยเมงอนุวัตสเนียดมวยอย่างตุ่มเนิบเชียบบรรต้นได้จัดการอ่อยเชยเรียกมาการปิจิกรามเพจโปรตัวร่วมประชุมมีติ้งน้องจงรุกเสาจงรุกเสาในมวยอาจด่ามนุบาลปีมร้อยจัดซับตะปีร้อยเนี่ยลูเรียกมาการปิจิกรามโจลจูบจุ่มขณีหายเยี่ยมิงเตะจงรุกเสาเอาจับปีขังกราวรวยหายก็ดัดจมบ้างแต่ปัวเวียบันโรยเนาจุมวิ่งจงรุกนิมุยพร้อมจังเมียนบังกับทุ่งสังจิสระนู้เอาแช่สันโทสันเทาโดยพนมเพลิงดิฉันได้บังโอนขมาเยิ้งโรงครัวสลับอย่างแสนเวทเนียครองค่ายกุมเพะชนะมาเป็นประมูลรวยสายสับประมุยดิเมียนขมาการปิจิกรามสมัจเจ็ดบุจิจิวิตโจลเทือดที่เฮียนจุมนุยบมราบารังแต่เมียนสกไดกลาฮานดอสเวตสวายดอรึงปังดอสมอตรังจุปัวบรังโสมบรังจีบกระทาบิบาบรังก็อาจตัวตัวใจจุ่มเนี่ยโจลกันไข่ตราวิ่งต่างมูลหลังวิ่งเปิลนู่กองทัพในเวสักก็ประมูลตีเฮียนจุ่มนุยจีจีดขมายกัมพูเชียกราวตะช่วยบอสมาร์ตยุนเยี่ยมิงดอกไข่เซมเซนติดรัฐบาลเราบรรจุภายในเรียบจำรัฐาบิบาลหนึ่งภายในเจตสาโจลมากันไข่ตราวิ่งจุ่มนัววิ่งดิฉันนะบารังเจงประกาศสายอัมพีวันิวโรคขมายกัมพูเชียกราวจูดช่วยช่วยกาบรรทายกวยสไลนะเรียกขมายกัมพูเชียกราวแต่แจ้ดังหายซอลปีสลับบันรถเพียคลุนเต่ากัมพูเชียกันดาลสังอ้อต่อหายเนตดาซอลนรกคือจานแต่ครูบ่งเรียนปนน์โดยสากาคว้าบกกลึกอย่างนี้รัฐบาลบารังบันบัดประกาศสายกรุ๊ปตีกันไลอัมพีวันิวโรคเนตเฟอร์กาดามิเอนสกเดย์จีอาธาบารังเลือกเลงโตเอายวนกรุบกรุบวันนะได้ทลัดลอยบานเต้าบ่มร้าวเยี่ยมิง
ឥឡូវនេះអាចវិលត្រឡប់ចូលមកកាន់ទីលំនៅរៀងៗខ្លួនវិញបានដោយសេរីចំពោះអតីតអ្នករដ្ឋការអាចចូលមកសុំអនុគោលភាពរួចអាចសុំចូលធ្វើការតាមក្រសួងដើមនានារៀងៗខ្លួនវិញបានចាប់តាំងពីថ្ងៃបិទប្រកាសផ្សាយនេះទៅពួកយេមីងបានឃើញប្រកាសនេះរួចក៏ផ្លាស់ប្តូរផែនការរបស់វាភ្លាម វាសម្រាប់ចិត្តប្រើអាវុធចិត្តសាស្ត្រនឹងកលល្បិចត្រជាម្ដងវិញវាក៏លៃលោកញុះញង់បំបែកបំបាក់ខ្មែរទាហានជំនួយឲ្យបែកចេញពីបរាំងសិនព្រោះតាំងពីបីបួនខែដែលកន្លងផុតមកហើយនេះយេមីងប្រើតែអាវុធជាកំភ្លើងដែលធ្វើឲ្យពួកបូដូអ៊ីស្លាមយ៉ាងច្រើនដែលហេតុថាពួកទាហានខ្មែរជំនួយបរាំងអស់ទាំងនោះមានការតស៊ូស្វិតស្វាញហើយមានព្រៀបខាងកម្លាំងសឹកលើសបូដូច្រើនណាស់ដូច្នេះពួកយេមីង បញ្ជាឲ្យគ្នាវារំលាយក្រុមរំលាយកងហើយលាក់អាវុធទុកមួយកន្លែងសិនស្លៀតពេលដែលបារាំងបោះខិតតបានអំពាវនាវហៅយួនឲ្យធ្វើការឡើងវិញដោយសេរីនេះយេមីងចាប់ដើមបញ្ជូនចារកិច្ចរបស់វាដែលសិតតែជាអ្នកចេះដឹងជ្រៅជ្រះដែលខ្លះជាអតីតអ្នករដ្ឋការឲ្យមកសុំចូលធ្វើការជាមួយបារាំងឡើងវិញតាមមុខងាររបស់ខ្លួនពីដើមនឹកទៅគួរអសូរទាហានខ្មែរកម្ពុជាក្រោមជំនួយបារាំង ដែលធ្វើពលីកម្ពុជាជីវិតដើម្បីបម្រើបារាំងចំនួននោះណាអ្នកទាំងនោះមិនចេះនិយាយនិងអានអសយួនមិនចេះនិយាយភាសាបារាំងម្លោះហើយបើនិយាយឆ្លៃឆ្លងជាមួយចៅហ្វាយគឺគ្នាធ្វើបានត្រឹមកាយវិការពួកគេចេះពិតប្រាកដតែរឿងវាកំចាត់ដេញយាមិញឈ្លានពានតែមិនបានដឹងថាស្ថានភាពប្រែប្រួលភ្លាមៗយ៉ាងនេះឡើយឆ្នាំ1966ខែមេសាជាទិវាបុណ្យចូលឆ្នាំខ្មែរ ទាហានជំនួយខ្មែរកម្ពុជាក្រោមមួយចំនួនបានច្បាប់អនុញ្ញាតឲ្យឈប់សម្រាកហើយក៏ធ្វើដំណើរវិលត្រឡប់ចូលកាន់ទីក្រុងវិញស្រាប់តែភ្ញាក់ដែលឃើញមេយាមិញដែលតែងតែចាប់ចងខ្មែរកម្ពុជាក្រោមនាំយកទៅសម្លាប់ដែលតែងតែចូលមកប្លន់យកទ្រព្យសម្បត្តិនិងដុតផ្ទះខ្មែរបែរជាដើរប្រុងប្រៀតកណ្ដាលទីក្រុងធ្វើប្រងើយដែលមានបំណងចង់ផ្គាប់ចិត្តចៅហ្វាយបារាំងផងនិងដោយចង់សងសឹកឲ្យបងប្អូនខ្មែរ ដែលត្រូវពួកវាសម្លាប់ពីមុនមកផងទាហានជំនួយទាំងនោះក៏វាសម្លាប់ពួកយេមីងចោលកណ្ដាលទីក្រុងភ្លាមៗគ្មានរារែករឿងដែលមានបិទប្រកាសថាលើកលែងទោសឲ្យពួកយេមីងយ៉ាងណាយ៉ាងណានោះពួកទាហានជំនួយអស់ទាំងនោះមានតន់ចង់ដឹងនៅឡើយទេការវាសម្លាប់របៀបនេះមានកើតឡើងជាញឹកញាប់ដែលពេលខ្លះនាងទៀងបានឃើញផ្ទាល់នឹងភ្នែក នៅថ្ងៃទី12ខែមេសាម1966វេលាម៉ោង11កន្លះនាងទៀងបណ្ដាកង់ចេញពីសាលាគរុកោសលនៅផ្លូវខាងលិចជាប់សាលារៀនមានពួកទាហានជំនួយខ្មែរកម្ពុជាក្រោមចំនួន10នាក់ដែលជាប់ខ្នោះមួយគូមួយគូត្រូវគេបណ្ដាចេញពីគុកធំដែលស្ថិតនៅក្រោយសាលាខេត្តត្រវិញជនជាប់ខ្នោះទាំងនោះត្រូវគេរុញបង្ខំឲ្យឡើងឡាន GMC មួយគ្រឿងដែលមានឡានជីបមួយទៀតចតនៅពីមុខក្នុងចំណោមជនជាប់ខ្នោះដែរនោះ មនុស្សម្នាក់ឈ្មោះខែមដែលនាងទៀងបានស្គាល់ច្បាស់បានស្រែកផ្ដែផ្ដាំមកនាងទៀងថាអាទៀងហ៎នៅពេលស្អែកដល់អូនឯងបានឈប់សម្រាកនៅពេលបុណ្យចូលឆ្នាំនេះដល់ពេលដល់អូនឯងវិលទៅកាន់ភូមិយើងជួអូនឯងប្រាប់ប្រពន្ធរបស់បងផងថាកុំឲ្យចាំមើលផ្លូវបងអីព្រោះបងជាប់ឃុំណានាងទៀងស្ដាប់ឮបានតែត្រឹមហ្នឹងក្បួនឡានទាំងពីរក៏ដឹកអ្នកជាប់ទោសទាំងដប់អ្នកនោះចេញបាត់ទៅ ថ្ងៃឡើងពេលព្រលឹមនាងទៀងធ្វើដំណើរចេញពីទីក្រុងត្រាវិញទៅកាន់ភូមិចុងព្រៃជាស្រុកកំណើតដែលមានចម្ងាយ20គីឡូម៉ែត្រពីទីក្រុងត្រាវិញនាងទៀងជិះកង់កាត់តាមភូមិកំពង់ទូកក្រូតឃុំតឹងមេស្ថិតនៅចម្ងាយ7គីឡូម៉ែត្រខាងត្បូងទីក្រុងត្រាវិញនៅពេលដែលនាងទៀងជិះកង់មកដល់លានតាត់បាល់មួយខាងត្បូងផ្សារកំពង់ទូកក្រូតនាងក៏ចុះពីលើកង់ បណ្ដាកាត់វងប្រជាជនខ្មែរយ៉ាងច្រើនក៏កុញតែមានទឹកមុខស្រងោតស្រងាត់របៀបភេទភ័យតក់ស្លុតអ្នកខ្លះមានទឹកភ្នែករហាមនាងទៀងក៏ក្រឡេកទៅតាមខ្សែភ្នែកប្រជាជនទាំងនោះដែរពុទ្ធោនាងទៀងស្ទើរដួលសន្លប់ដែលឃើញជន់ចាប់ខ្នោះដៃទាំងដប់អ្នកម្សិលមិញត្រូវគេចងបាញ់សម្លាប់ចោលខ្លួននៅជាប់នឹងបង្គោលសសរលើទីលានបាល់តនោះនាងទៀងសម្លឹងរោគបងខែមរបស់នាង បារັບពីឆ្វេងដៃខ្មោចបងខែមនៅជាប់បង្គោលទី5ស្លាប់ទន់កោរងាកគួរឲ្យអនិច្ចាណាស់គេចងព្យួរក្តារបន្ទះមួយពួរខ្មៅសរសេរអសយួនធំធំនៅនឹងកោរបស់ខ្មោចបងខែមដែលមានសេចក្តីថាត្រូវតែសម្លាប់មនុស្សធុននេះជាគំរូខ្មោចទាំងដប់នេះត្រូវគេតាំងទុក
ไอ้บรรดาจวนเมื่อจำนวนบุญไงเติบเกยยกเติบเป็นเจ้าระบายการระบายยวนสำหรับขมายกัมพูชีกราวมสลบฉบับนี้เมียนชานกันไหลสำหรับบรรดาเจ้าบรรดาท่าประเทศจวนขมายกัมพูชีกราวมเจเนตดังน้ำบาบ่าวยังไอ้เมียนจะลาเจ้าปิงสลบเจ้าท่าจีเกตะก่อเจ้าท่าจีเจ้าละ เป็นนู่ยวนเจียดเดียมิงปัจจุบันบำราบรังตัวตัวลำนาอย่างครุบกรวนก็บัญเชิงฤทธิ์โดยอายอดเยะดับบานตัวตัวเซลปีเปรย์โซเวบัญเชิงสกรรมมาเพียบกุมใจขมายกัมพูชีกราวมโดยสายเซ็กซิลธาเต้าสำหรับอ้อนกขมายนะดัดทรัพย์บานสำหรับยุนขมายนะดัดทรัพย์บานพลันทรัพย์สมบัติยุนเวจัดกระทรวงเมียนสมัติเกจอ่อยได้ใช้เชเพื่อขมายตามอำเภอเจ็ด ตาเวสนาขมายกัมพูชีกราวมตัวเชียงนาเต้าบันเนรัตกาไทยบอเพสากอเชยุนปุ่ยเยมิงกอเชยุนเป็นนุขมายกัมพูชีกราวมดาดอลจรอตอลจอตึกกระเปอร์ลางเลือคลาดิฉันเนี่ยได้เมียนมัตชูบายครุบกรวนก็ดักโกนจนจูนเจ้ากิจเจงปิสรกภูมิมาดองเตี้ยจิเลิกตีปีเมียนสำนัวท่า หากยังโดยไม่ได้บัญชีบารังบายเชียบรรดาอ้อยกรมยุนเจียดเดียเม้งดัดสมจำนวนแต่งลายนุเมียนอำนาจสำหรับปุ่ยตีเฮียนจำนวนขมายเกล้าดัดทรัพย์แต่สมัตรองหนึ่งบารังนุตเวงสมชายอย่างใครท่านิจิกาคว้าสมัตตะเพียบระบอบบารังแต่งสร้องบารังเป็นบานสเกลกอลเบกกระเล็กกระลอยระบอบยุนแต่แต่งแต่เมียนเชียบัญชีเชียบรรดาอยู่เลยบารังเป็นบานดังเตลแต่ซ่าท่าขนมจำนวนปุ่ยยุนดับบำราบารังนุ มวยจำนวนทอมเจจาระบรอดบปุยุนเยเมนูเต้บารังเชื่อเวนะโปรเวเป็นประสบไอบอบบรรดาลมาปิจาระเกตนี้บารังกรันตะเรคลุนยุนเยเมนจัดการกับติกตันเปเวเลียขมิ้นคอจำหนดมูลหายนิฮายบัญชีบารังเตาปราชัยรถเจ้าอปทวีปอินโดจันจำนายขมายกัมพูชีกราวกรุบสโรลังหนึ่งสมอตรังจมพัวบารังมวยร้อยเพียร้อยโปรขมายเจซาสเกลกุน คือได้ทราบบารังโจลมากรุบกรงกาเปียอปธรรมเติบขมายกัมพูชีกราวมบานตัวสกเรซอกบานเนื้อเจี๊ยดขมายแนวกัมพูชีกราวมตัดได้จิตมวยสัตว์ตัวดังไม่ตอบสนองซองกุนบารังตอบจำนวยทั้งนู่ดังตายบ่มปิงการในยาแก๊กกัมติเยเมงดังไม่กาเปียบารังหนึ่งบองโอนขมายกัมพูชีกราวมตายไปหนอย่างเตี้ยปวดตอบจำนวยทั้งหลายนู่ระเบิดจับบ่มปิงเป็นสกัดกัมช่วยบารังบอสมาร์ตเยเมงเนื้อตามจนอบัตเนี่ย มันบานดังท่าโนตามทีกรงบารังใบเจจัยฉบับเลิกเลงโตเยเมิงอย่างนี้เลยมันบานดังท่าบารังทเวประแฮเอาใจเบายุนเยเมิงอย่างนี้เลยได้เมาปีบองไข่สเกลเมเมเยเมิงตะโคเคิลฉบับมายางเตี้ยได้เมาปีกัดจังกับจัดบารังเติบกัดนำคเนียเวสสำหรับเมเมเยเมิงสมจำนวนบ่มราบารังนู่บานเลนี่ยุนเสียโอกาส สำหรับทัพจำนวนสลบฉบับรัฐบาลวิ่งการน้อมเมียนซอลขมายกัมพูชีกราวเนี่ยแจ้งดังต่อสู้ในช่วยทุกการบารังได้ปัญไตเตรยุนเจียดเดียเม้งส้มจำนวนบำราบารังปรากรุบมัตชูบายสำหรับเชียบันตอบันตัวเมียนอติฮอคลาคลาโดยต่อเติมน้องชนะเมื่อเพื่อนประมูลโดยสายสับปรมเปิลโลกุมฮะเจียเจ้าดัมบอนเราเป้าวัดผมสกเกางางขายตระวิ่งเมียนไทยมวยเยี่ยมเม้งปัดบังพอนี่โลกุมฮะ เราบัวจำเพลกระทรวงกองทัพก็ดักนำโลกตะโจเพียบาขนมตีเป็ดทอมตีกรองตระวิงเป็นนู้เมนเวชบันเดจจนเจียดยวนมาเนี่ยโชว์สำลักสำลังโลกุมฮะอย่างยู่มันต่อมาเวียก็จะนำสำลับเนี่ยเราบัวนู้เน้าจมพัวมกประปนคือเนี่ยสไลกัมเนี่ยสไลกัมชื่อจันนะกัดกระโจลกันแดนใดรุมดอแต่เมียนยวนเชียเยี่ยมิง นึกเต้ากูไอสไตน์นะนอริยะเปิลจิตมารอยชนำดับบรังบานกรุบกรงกัมพูชีกราวมเกมันดาวเคยเมียนกากคาดวิเวียดเรียงบรังหนึ่งขมายเตลแต่ซ้อตุยตัววิ่งยวนหนึ่งบรังสำหรับคเนียตัววิ่งตัวเมาส์โดยสำหรับมู่เมียนอติฮอเจียประวัติศาสตร์เราเดียนเบียนผู้ดัดสลับโกเชิงเลยคเนียเจียพาตางสลับมันกู้บรังทอยจ่าเจงปีกัมพูชีกราวมหายบายเชียประกอบตึกใดนี่เอายวนตัววิ่งเต้ เสด็จโอกาสยวนเจียดเดียเม่งสมจำนวนบำราบารังกำปุงจัดการสำหรับกัมพูชีกราวมสลบฉบับอย่างนู้จำนายยวนเจียเม่งใบเจียพโดนโยบายตรีเจตเวงเวียก็เจนประกาศบัดโปร่งเปรียดเมนสกเดจีอาถาบะบองโอนขมายนาบานเจียจุลครวนตะบ่มราบารังไอ้แล้วนี่สมวิลตรลับมกันตีหลุมเนื้อเรียงเรียงครวนวิ่งเจ้า
รัฐบาลสลายสรองเจียดชบประกันยกโต๊ะจับตั้งปิดไงเจ้งประกาศนิเตอร์เมียนเจียวเตียวฮอมวยดออจ่าเย่เตียงบันจำเจนิกโดยต่อเตอร์ไงดานเนสไรกัมโจดอลดานไดรุมดอยุนเยมิงใบจะจับครวนกวาดนำยกตะคุมแข้งตัววิ่งลูกไงตัวลาการบอเยมิงนำครวนกวาดเมากัดโต๊ะกัดเมนเจเพซายุนเยมิงก็เฮาเนียงเตียงโจตะบ่อปลายตีบังพอดตัวลาการกัดสกเดย์ธาตูหินสำหรับเจ้าเนียงเตียงลือเปียนี้ย้อยแยะบ่อปลายเหมือนกันสำหรับแต่โลกจางว้างใบพเนจรสำลังเนียงเตียงโปร่งเตียงอดเตียนธาสมโยบาลเม็ดเตียงเส้นอีเกียนดนฉีเตียงเปลนุเนียงเตียงคำประมวลอารัมเอาบ้านหนึ่งโนรวยนิเยเวเงยระดับระดับธาตามโยบาลบอกย่อมบะปะสำหรับบองกึมก็ขมิ้นประหยัดเอาไว้ดอลปะตลอดซอกแต่บะยืงเลือกเลงโตเอาเกิดรวยครุ่นวิ่งการนี้หนึ่งมิ้นประหยัดจราดอลปะคือยืงเอาดำไล่ดอลประกาได้ยืงกำปองบัดโปร่งเปรียดอำเภอวิเนียวเลือกเลี้ยงตัวขมาได้โยกจระลำเต้าบ่มราบารังนุเป็นนุตลากากรอบอ้าดอทอยตัวจุ่มนุ่มเคลียอย่างสงัดมวยสุดทมเติบเจงมาวิ่งลูกจางวางยวนยิ้มใบพเนจรสำลังเนียงเตียงปลอมแตงในเยธาเต้าโยบอลระบอสมะเม็ดเตียงปิดเจียเต้าใบเยื่อสำหรับเม็ดกำประกาศได้เยื่อเจงสายนุปิดเจียประยาวละเป็นนี้เยื่อสำหรับเอาเม็ดกำรุ่ยครุ่นคนตายตุลากาบังคำไอเนียงเตียงเจ้าหัดทะเลคาเทียนเนี่ยเม็ดกำอย่างสงัดบ่มพดบะบองกำใบจิกบัดเยี่ยมิงเนียงเตียงเต้าตัวโตสลับจุ่มนัวยับตั้งปีทั้งไงประกาศเลิกเลงโตขมายหนูเมาเยี่ยมิงบังการแพร่เงียเจตสาอบรมอย่างมัดจัดตามแผนการถมัยรุ่ยเป็นเชี่ยดาโคสนาเนื้อกรุบภูมิดาขมายกำปิเชี่ยกรามกับปงองคุยอสังคมเวียนไล่เพื่อไอเมียนสังคมหลังวิ่งแพร่เงียต่างลายนู้เปิลยุบตายแต่โจต่อการภูมิขมายหรือจุมรุมขมายทัดนกใบใบปอบรังคำโฆษณาดีเย่อย่างต้นพลนพายมลาหามเวงเงยยุ่งยองปัญญลนวิบัติดอกปิดเจสไดในกำปองการเมียนลาเราทั้งไงนี่ท่าเม็ดเคยเด้เม็ดรถเจ้าเพื่อสมบัยรถเจ้าสายจมกาเลี้ยบังเจ้าทรัพย์สมบัติเมียนเนกระเลี้ยบังเจ้ากลัวสาสมะเจ็ดบุเชียชีวิตโจทัวทรัพย์จุมนุยบำราบรังกำติเย่มิงพุทธิตวิ่งเป็นบารังตัวตัวใจจุ่มเนี่ยในชนามแบบปั้นประมุ่นโดยสายสับประมุ่ยบารังใบเชี่ยประกอบลำนาได้กรมเวียดเยียนยุนขบัดเจ้าสำลับบองโอนขมาวีวะตัววิ่งยันนายพเนงเยี่ยมิงกรมมุนุคว้ากาอบรุ่มเหมือนเจสเฟกาเหมือนเจดักน้ำบรรดาอากาศวิเวียดระเวียงบองโอนขมาหนึ่งยุนกับสำลับขณีอภูตหายนี่บรรดาและบัดบองไปเวเลียนังนำเอเยิงคาดประยาวอย่างจราอ่นกมห้อดอทคนนี้เนี่ยเงียมุ่นเต้าตัวโดยฉะนั้นองค์การเลือเจงเป็นเจียเอาจับประมูลเนี่ยเงียดาประพฤติเขานุนำยกตลอดดำองค์การเลือบรรจุนเม็ดไม้ไม้ดาบานตัวกาอบรมตรำเต้าไอสกอลหนึ่งสันนิษฐานเรียกมากรรมเจียกราบตุกดูเจบองโอนเมาจิมนัวประยุนหนึ่งขมายเยิงเมียนกำนัดเลือไดเอ็นดูจันเยิงเจียมจ่าตึกไดเอ็นดูจันเรื่องเอาไว้ยังเติร์ดเองขณีบายจะตุกเปลอยบารังจะจีดบอร์เตโจลมาเรียตบาจิจันไอเล้าจิตมารอยชนามตาเฮยังจับนึ่มบารังนี่มูลหายนี่บะโฮเปียยวนฮาวโฮจิมิงถ้าอมโฮจีประเทียนปะกมินิเอนดูเจนสำหรับบังการสมาคมมิตรเพียบยวนขมายลาวลำใบรวบรวมสามกีอ่อยบานมัมรึงปังรวยกับติดดังบารังได้เชื่อสตรีร่วมระบำเม็ดเยิ้งดับใบรมดอกประเทศเรียงครุ่นละหนึ่งละเมียนบอกโอนขมาเยิ้งคล้าเมียนสกอลกอลใบยวนกับสัวถาหายอย่างโดยไม่ได้บัญชียวนเยี่ยมิ่งเมียนชื่อโอกาสนี้สำหรับบำพดปุยขมาออเตอร์หรือมวยกับเวียเมียนกอลใบอย่างโดยไม่ได้ตัดทิ้งจำลายยวนเยี่ยมิ่งได้เมียนกาปิซาวจิจารชนำเมียนเยื่อหนังเทือสังเครียมจมวยบารังเตยวนสกอลจำนวนซาวิร์บบรังได้เชียร์จนเจียดจ่ายอากาศทิศดาวนาวอพทวีปเอนโดเจนเป็นไอทนตรำหนึ่งจำในอาหารตึกหนึ่งโรคเซมเซมบานเต้ยวนบอสไลเป็นโยนสมาชิกป่ารบบเวียธาบาสังเครียมเป็นเยเปลยูเวรตัยประสาสำหรับนกโกยวนพร้อมบรังนำอาวุธมาเอานกโกยวนติดตายวนเยเมงตัวตัวสกอลคุณสมบัติระบบขมายกัมพูชีกล่าวได้เชี่ยชนเจียดเมียนเจริญรึงปังอัดหมดต่อสู้สวดสวางเจทนตรัม
ดอกกาลุบบะครุบแบบอย่างให้ได้เพื่อจ้างเจเนตเฟอร์ไซจุ่มกาจึงแจมซัดในสาตรีบังกองบังเกียตัวล้วนตามทีพซานตีประจุมชนเนเนียได้เมียนพวกชนเจียดยวนเจเนตรอนเอาประกอบระบอเจเนตรัตกาลูดาเปกไม่โจลครวนตัวเฟอร์เจียเตียนจุ่มนุยบารังอ้อเต๋อยวนเยี่ยมิงเราตัวตัววิบัติอย่างทวนปีอย่าง วิบัติมวยยุ่นเยี่ยมิงเตาจุ่มนายเจวิตโบโดยอ้อเจริญดับใบตุบตัวสังเครียมหนึ่งบารังวิบัติปียุ่นเยี่ยมิงเตาคว้าเนตเฟอร์ไซจุ่มกาเนสัตดับใบดอลโพกพอลออยพิจิจวนเวียนอติกรงยอลเดชนายเพลียมยุ่นเยี่ยมิงเตาแต่จัดวิทยานาการบ่มใบบ่มบะบัวเตียนจุ่มนุยคลายกัมพูชีกราวมเชิงปีบารังเวียก็กอบเลอาวุธชอบทัวร์สังเครียมมวยเยี่ยสันดับใบพลาดโดนโยบายหนึ่งโรคกอลใบทำไมเบาคลายกัมพูชีกราวต่อตัวเตียน เมนโฮจิมิงบันเจงบันเชียบังการสมาคมมิตรเพียบยวนขมายลาวดับใบบันเชียเลิกตึกจัดขมายการบันเชียกราวเพิ่มกาเป็นโนเวียปลากรุบมันชูบายในอำเภอเปรย์ไซดับใบสำหรับขมายการบันเชียกราวได้เจเนจเจดังติกซีอ้อต่อเฮ้ยตุกแต่ขมายได้ละงวงคลาวดับใบสรุลเวียปลาเพื่อขยำกินเจเวียแต่เป็นโนรีไอยวนเยี่ยมิงได้ส้มจมโนบำราบารังไอโนวิง เวียก็บรรจงจงโกมอย่างสาหาวบรรทายมเทียดดับใบอ้อยบารังช่วยกำจัดขมายแต่เฮียนจุ่มนุ้ยเจงปีครวนก็ระบายน่าจำไรอ้อจามวยเมียนโดยต่อเต๋อขนมคายมีทนามาเป็นประบุนรอยสายสับประมุยสลับแต่เคยกิจจัดใส่ใส่ขมายกรรมเจียกรามดับบุญเนี่ยได้จีเนลล้วงก่อหายเต้าเกยบรรดาจีจู่ยกตะคุ้มขนมกบท่อมทัดเนื้อขังกร้อยสลาคายตระวิง มันต้องมาเติบดังถ่ายยุ่นได้เจียกช่อมบำราบารังมันเจ้าใส่ใส่ตั้งนุ่งถ่าลวกองกอเมียนอ่ำใบดอบอ่ำใบแก้วรู้ที่เฮียนจุ่มนุ้ยขมายกรรมเจียกราวติงองกอนุ่งยกเต้าดันดับใบบริโภคก็บรรดาอะไรเนี่ยบริโภคตั้งนุ่งเต้ารบบัวดักกระเปียสลับอย่างเวทเนียจะตีบ่มผลจะให้ได้มาได้บัญชีองกอเมียนอ่ำใบดอบอ่ำใบแก้ว ลูยูลองมาเอาเติมยืนขมายกรรมไปเจอกราวดังถ่าเรื่องดอจำไรนี่จะก่อนระเบิดระบอกกรมยวนอาเด็ดเยี่ยมิงเดาซ่อมจำนอกบำราบรังวิชาตะกรรมนี่เมียนประหยายปีอย่างดอลยวนมุ่ยเวทเฟอร์เอาเมียนจะลาเจ้าดำใบบรรลัยใส่ใส่ขมายในลูกองก็เอาชกประกอบระบอนี่ปีบางขมียนในลูกหายองก็ตระควักขาดโดยชนะที่เฮียนจุ่มนุ้ยดอลบำราบรังตั้งนุ๊ เราจะนำเครื่องเวลตรับมาทัวร์ไซจุ่มกาวิ่งส้มจำเรียบถ่านกน้องกะละเตสานุนกกำปิเจียกราวมันตอนเมียนมาซินกันเซลเอาบ้านกรุบกรวนลอยเตสไลสไลนำเครื่องกันเซลโดยได้จันองกอโดยจึงรุ่ยเรงเรื่อย่างสะอาดดักน้องกันเจอท่อมทมเรยกตัวลวดเอาตะเฮียนจุ่มนุ้ยนกน้องบันเตีย ตามดองเพลิ้มเป็นใส่ใส่ยวนเธอวิชาตะกำเธอปุดสมติอย่างก็ดอยลุยมันล้อมดั้มใบดอบใบแก้วโจลขนมก่อนนุ่งย้อมสมเลิกเรื่องมุยโยกมาจูนบองโอนขมายปิจารณาปิกลับไปยวนฮานอยเจียวเยียนน้ำเจียดดิเจียมิงเจียดดิเจียกงแต่น้ำโยกมาออกสาบปลวกนองประเทศกัมพูชากาบิชนามาปันประบุนร้อยแปดสิบปีดับใบกำจายขมายโดยต่อเติม ตามสกเดรายรับระบายพลดามอกดอปเตบรังกาบิไงตีปีขายวิชิกาชนำมาเป็นประบุนร้อยแปดสิบปั้มบันเป็นเจ้าปราบเยี่ยเตียงพุทธลธากัดก็ยลจรล้อมโดยบองโอนขมายดาไตเตียดได้ดัสมานทายยวนโจลมาจุยขมายสับแต่ชนำมาเป็นประบุนร้อยแปดสิบปีเมียนพฤติการดาวจุ่มไล่มุ้ยบันการล้างกู้เอาต่อสลด ยวนมันเป็นจูนใส่ยวนเขม่งเขม่งตุกกระจอกเวงเวงเรียบนำกระจอกเปลือกกระหอมจ้ะดาวเราครองกระจอกนู่เมียนบังกับและสนามบุญปุลอย่างสาหาวครองคายเมซามาเป็นประมวลโดยแปดสิบปีในรัฐเทนีพรมปิ้งเมียนกาจลาเจ้าอย่างครั้งดาวบรรดาลมาปีองก็นมบรรจกนมโป๊ดบรรลัยพลายเชิบเส้นเส้นเมียนเจ็ดปุลดาวสำรับเนี่ยบริโภคอัยสลับเจ้าหัวให้เมียนใส่ยวนมวยกรมเตี้ยนำพลายตรับใบ นำพลายตรบใบปีสกยุนแต่เมียนบังกับเจ็ดปุลนอกขังขนงหายโยกมาล้วนนอพนมปิงเนี่ยบริโภคเราสลับเจียบันตอบันตอยีพ้นมันเจียธาบานเคยพเตอร์พเนกนอจนเจียบบริเตปีเนี่ยแต่เมียนตีลุมเนื้อนอกบายเพลียกวาดหายแต่บานบริโภคพลายตรบใบนู่ประกาศสลับนอหนึ่งกันไล่มวยรุมปิกอย่างไซน์เวตเนีย กัดมันต่อตัวเตี้ยทาเกิดเมียนอายุเจ็ดสมุยชนามหายเกิดมันได้นึกเนี่ยทาหนึ่งจะเจ้าสกเต้ท้ายในซากาเคยนึงพเนกเกิดอย่างประจะแบบนี้
ปรมยังเคยมองปูนขมายอย่างจรานเลอลุกในคลายทนำปุลกำพงแต่ดักโกนยังจูนเจ้าเพียครวนจะโหหายเกิดกับการสกเดตต่อสลดเจียคลั่งก็สำหรับเจ็ดกันเฉยจรอดตุบครวนจะเจ้าสลดขมายมอกตามเกไอในเต้า